สวัสดีครับพี่น้อง ตามคำสัญญา คืนมานาโคก โอ้ย กระแอมกระไอดังจักหน่อยเด้อพี่น้องเอ้ย ใจบ่ค่อยสั่น ใจบ่ค่อยดีเท่าใด ใจสั่นๆ ว่าซั่น เบิ่งน้ำติล่ะ โอ้ย ว่าการมาเปิดทางน้ำ เปิดทางน้ำ น้ำตอนนี้ โอ้ย นาโคก ไหลพุ่มๆ พ่ำๆ แต่ว่าถ้ามันเข้ามันเกิดแบบนี้นะก็ไคอยู่เด้ มันก็ไคอยู่ เฮาเป่งน้ำออก เข้ามันก็ยังอยู่น่ะเนี่ย นี่ ไฮ่ใต้ ไฮ่หนองพญาการก็เป่งน้ำละ เป่งน้ำทางใต้ไว้แล้ว เพราะว่าตอนนี้ยังบ่ทันได้ตันน้ำไว้หลายเนาะ ย้านเข้ามันเฟียน้ำ แล้วก็ย้านมันใหญ่ช้า ถ้าน้ำหลายเข้ามันจะใหญ่ช้า ให้มันส่ำนี้ซะก่อน ให้เข้ามันแข็งแรงอีกจักหน่อยหนึ่ง มีเบิดพี่น้องน้ำ สู่ทุ่งเลย แต่ว่าตอนนี้ก็เป่งออกก็มี เป่งออกหลาย คันแท้เทิงๆ ที่มันขาด ที่พญาการถ่ายลงเมื่อวานเนี่ย พุ้นน่ะ รอรถแมคโครพี่น้อง เพราะตอนนี้ฝนมันตกอยู่ ยังเฮ็ดบ่ได้ดอก รอฝนทิ้งช่วงจักหน่อยกัน แต่ว่าถ่ายให้เบิ่งนาโคก ดูส่ำน้ำทะเลนี่ ส่วนนาพ่อลุงฝั่งติดกันนี่ก็บ่ทันได้หว่าน ดีแล้วที่บ่ทันได้หว่านน่ะ ถ้าหว่านก็เน่าเบิดอ่ะ นี่มือ โอ้ ส่ำเฮ็ดนาดำเลยเนาะ ก่อนขี้ไถ เขียดจะหน้าฮ้องออบๆ แอบๆ เด้ ดีเติบอยู่ เดี๋ยวทางพุ้นนาพญาการคือกัน เป็นนาดินทรายที่พญาการหว่านข้าวเจ้าดอไว้ เดี๋ยวพญาการพาไปเบิ่ง โอ้ หาพันธุ์ข้าวมาไว้โลดแบบนั้น ไปเบิ่ง นี่ฮอดแล้วนาดินทรายพี่น้องเอ้ย พญาการจะเป่งน้ำออกอยู่ เพราะว่าเข้ามันกำลังฮากขาวๆ เด้ตอนนี้ มัน 4 มื้อ 5 มื้อ มื้อนี้แล้วเด้เนี่ย หว่านเข้าที่จริงมามันก็งอกแล้วเด้ พามาเบิ่งนี่ เห็นบ่เนี่ย มันเป็นเหล็มขึ้นมาแล้วเนี่ย เป็นเหล็มขึ้นมา เป็นเหล็มขึ้นมาแล้วเนี่ย เป็นเหล็มขึ้นมา เป็นเหล็มก็คือมันแทงยอดขึ้นมาขาวๆ น่ะ เนี่ย แถวนี้ หม่องเป็นดินเนี่ย หม่องน้ำบ่ท่วมเนี่ย แต่ว่าพญาการจะต้องเป่งน้ำออกให้เบิดซะก่อน เหลืออีกสองไฮ่ ไฮ่นี่กับไฮ่ใต้เนี่ย ยังบ่ทันได้เป่งน้ำ รอท่อกัน เพราะว่ามันเป็นนาดินทราย มันต้องใส่ท่อยื่นออกมาน่ะนะ ถ้าเฮาเป่งเลยบ่ได้ เป่งเลยมันบ่คือนาดินเหนียว นาดินเหนียวมันเป่งเลยได้ เพราะว่าฮ่องน้ำมันก็ไหลไปตามปกติ มันเหนียวนะ แต่ว่าดินทรายนี่บ่ได้เลยพี่น้องเอ้ย ถ้าเฮาบ่มีท่อใส่นี่ โอ้ย คันแท้หน้าเพิ่มๆ เลยแหละ มันหักลง ไฮ่นี่ก็คือกันนี่ นี่เบิ่งติล่ะ ก็จะเป่งน้ำออกสองไฮ่นี่ เพราะว่าไฮ่ใต้นี่เป่งแล้ว เป่งแล้ว เมื่อวานเป่งเทื่อหนึ่งแล้ว แล้วก็มื้อนี้ก็มาย้ายท่อลงต่ำอีกจักหน่อย เพราะน้ำมันบ่เบิด มันบ่บก น้ำมันก็ยังเหลือหลายอยู่ พญาการก็เลยเฮ็ดท่อลงใหม่ เอาท่อ PVC จะดี อันนี้ก็ต้องขุดก้นลงใหม่เด้ เบิ่งแต่ละ อู้ แต่ว่าคันเทน่าคือใหญ่แท้ละเนาะ นี่ ท่อเก่า ท่อน้ำทิ้งมันอยู่เทิงๆ พี้เด้ แต่ว่าท่อน้ำทิ้งก็เอาไว้นี่ละ บ่ต้องเอาออกนั่นนะ ถ้าเฮาย้ายท่อน้ำทิ้ง มันจะมีปัญหา ยามที่เฮาอันนี้ ก็จะไปกลนทางพุ้นน่ะ ทางดินดากดินเหนียวพุ้นล่ะ จะไปกลนทางพุ้นมา หรือว่าจะกลนทางนี้ เบิ่งก่อน เบิ่งซะก่อน รอได้ท่อมาก่อน แต่ว่าท่อต้อง 4 เมตรพุ้นเด้พี่น้อง ท่อน่ะ แต่ว่าไฮ่นี่นี่ เป่งบกเติบแล้วล่ะ บกเติบแล้วล่ะ แม่นเบิดเด้พี่น้อง ทางใต้มันแม่นเบิด ขาวเป็นดาด น้ำทั้งนั้นเลย เมื่อยใจคักเนาะ เกษตรกรชาวนา แต่ก็สู้ๆ เด้อพี่น้องเด้อ พื้นที่ไหนที่น้ำท่วมก็คอมเมนต์มาเว้ากันคือเก่า แต่ว่าเพิ่นว่าจังหวัดปราจีน จังหวัดม่วง อำเภอม่วง 30 อุบลนี่นะ ฝนก็บ่มีว่าซั่น แต่ก็แสดงว่าฝนมันตกบ่ทั่วถึงกัน แล้วก็อีกอย่างหนึ่งมันก็แถวนาพ่อใหญ่การนี่ ฝนเที่ยวทางพี้เนาะ ฝนเที่ยวทางพี้ ปีกายนี่ฝนเที่ยวทางนาห้วย นาบ้านแถวบ้านพุ้น แถวบ้านพุ้น ฝนตกทางบ้านพุ้นหลาย นาโคกบ่ค่อยมีฝน แต่ปีนี้นี่นาโคกรู้สึกว่ามันหลายเทื่อแล้วพี่น้องเอ้ย ฝนตกหลายเทื่อละ ทางใต้พุ้นพ่อลุงเพิ่นกะกำลังเป่งน้ำคือกัน ท่วมเข้าเบิดนั่นแหละ แต่ว่าเข้าเกิดเบิดแล้ว ท่วมเข้าเบิด แต่ว่าเข้าเขียวเบิดแล้ว อันนั้นก็ยังชื่นใจอยู่ บ่ได้ย้านเลย บ่ได้ย้าน เป่งน้ำออกก็ออก ไฮ่นี่ก็เป่งแล้วนี่ ไฮ่นี่เป่งตะกี้นี่ เป่งแล้วนี่ โอ้ย เล่นกับดินกับทรายนี่พี่น้องเอ้ย หายาหาอันนี้มาบำรุงเด้อ ปวดเนื้อปวดตัว ปวดข้อ ข้ออักเสบ หายาบำรุงมากินนำ อายุก็หลายแล้วเนาะครับเนาะ เกษตรกรชาวนานี่มีแต่ทุกข์ไปภายหน้า เฮ็ดนา เฮ็ดนามีแต่เมื่อยแอแหล่เด้ แต่ว่าบ่เฮ็ดก็บ่ได้ บ่แม่นว่าใจมันมักเด้ บ่แม่นว่าใจมักเด้พี่น้อง มันบางเทื่อมันก็อยู่ในภาวะที่จำเป็นเนี่ยนะ โอ้ น้ำสงสัยล้นออกมา เดี๋ยวพ่อใหญ่การไปเบิ่งกัน แบบนี้อันตรายล่ะ มันบ่อยู่นั่นน่ะ น้ำแสดงว่ามันซึมลง เพราะว่ามันลอยไหลลงด้านข้างก็มี แบบนี้อันตราย ท่อจะขาดเอาหั่นแล้ว ฝังท่อตะกี้นี่นะ ฝังท่อตะกี้นี่ เบิ่งซะก่อน เออ การน่ะแม่นคักๆ เพราะมันบ่ลงท่อนะ มัน ดินทรายเนี่ยมันไว้ใจบ่ได้ บางเทื่อมันซึม นี่อีหลี มันบ่ลงท่อ นี่แสดงมันบ่ลงท่อ มันไหลไต่ท่อแล้วล่ะเนี่ย แบบนี้มันไหลไต่ท่อ นี่มันจะเฮ็ดให้คันแทขาดก็ย้อนจังซี่ล่ะนี่พี่น้องเอ้ย นี่ แบบนี้ โอ้ มันบ่อยู่นี่ มันบ่อยู่นี่ เห็นบ่นี่ แบบนี้มันบ่อยู่นี่ เห็นบ่นี่ มันบ่อยู่แบบนี้ เห็นบ่ คันแทน่าจะขาดเบิดแล้วนี่ เอ้ย ต้องเฮ็ดใหม่แล้วล่ะ บ่ได้ เออ บ่ได้ บ่ได้ แบบนี้บ่ได้ เพราะมันไหลลงมา อ่ะ โอ้ แบบนี้แย่เลยเนี่ย นี่ดีนะ บ่ทันได้ไป แต่ว่าต้องฟ้าวมาเฮ็ด เดี๋ยวไปเอาบ่าจกก่อน เอาบ่าจกมากลทับละ อ่ะ ดินทรายนี่อันตรายคักล่ะพี่น้องเอ้ย เดี๋ยวพ่อใหญ่การเฮ็ดกันเด้อ เรียบร้อยละ เรียบร้อยละ เบิ่งติละ มันลอดไต่ท่อ น้ำมันไหลลอดไต่ท่อ มันเป็นดินทรายเด้อ มันโซก เห็นฮูบ่ โซกมันเกือบจะออกเบิดล่ะ ถ้าเฮาเมือบ้านจังซี่นี่ หรือว่าบ่ได้มาเบิ่งมันรอบสองนี่ มันลาสาบ่ได้นะ ดินทรายต้องขยันดูๆ ขยันมาเบิ่งดูๆ เพราะว่าเฮาลาสามันปุ๊บนี่มัน ส่ำเทื่อมันรั่วมันซึม เฮาป้องกันได้อยู่ เฮาก็ฟ้าวมาเฮ็ดน่ะนะ จังซั่นมันบ่ไหว คันแทขาดมานี่ โอ้ย ปัญหาใหญ่เด้พี่น้อง คันแทขาดมานี่ รถแมคโคร บางเทื่อก็คันแทใหญ่ๆแบบนี้ ส่ำเทื่อก็รถแมคโครบ่ได้จ้างมา 1,000 2,000 พุ้นแหล้ว กว่าจะแล้ว ค่าเสียเวลาเพิ่นอีก เนาะ เพราะฉะนั้นก็ ยังว่าหั่นละ เฮ็ดนาก็ขึ้นอยู่กับการดูแลใส่ใจนำ แต่ว่าจักมันจะเป็นจังใดล่ะ หว่านเข้าไปแล้วได้ 4 มื้อ 5 มื้อ มื้อนี้นั่นนี่ เข้าก็ฮากขาวๆ ซุ่มเป็นดินนี่ เห็นบ่ น้ำบ่ท่วมนี่ น้ำมันบกไปนี่ มันก็กำลังแทงฮากออกมา แทงหน่อออกมาขาวๆแล้ว เป็นเล็มขาวๆแล้ว เออ เดี๋ยวต้อง พุ้นมันคือนานแห้งพุ้นนะ ต้องไปเป่ง มันน้อยบ่ ต้องไปเป่งใหญ่ๆจักหน่อยบ่ เออ มันระบายบ่ทัน มันน้อย เบิ่งท้องฟ้าท้องฝนติล่ะพี่น้องเอ้ย ยังมืดตึ๊บเบิดซุหม่องอยู่ บ้านพ่อใหญ่การน่ะ ตกโพดตกโพด ตกตั้งแต่ 3 ทุ่มอะ อึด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 มา ตกแบบแฮงพร้อมเด้ 3 ทุ่มฮอด 7 โมงเช้า เอ้ย ตอนนี้ 8 โมงจะ 9 โมงละ เบิ่งติล่ะ ยังบ่ทันได้กินข้าวงายอยู่ มาเฮ็ดท่อนี่ เหลืออีก 2 ไฮ่อยู่เด้นี่ บ่ทันแล้ว กินข้าวแล้วก็ขึ้นมาใหม่ หาท่อมานำ จะได้ระบายออก ปล่อยไว้ก็เสียดายข้าว ย้านมันเน่า ป่านนี้มันก็ 50 50 แล้วล่ะ จักเกิดบ่เกิดล่ะ แต่ว่าก็ป้องกันไว้หั่นล่ะเนาะ เฮ็ดไว้ เฮ็ดไว้ ดีกว่าบ่เฮ็ด เผื่อมันเกิดมา มันก็งามเด้อบัดนี้ จะมีแน่น้ำซุ่มโฮงๆ ซุ่มน้ำขังๆ เออ เริ่มเนี่ย อันนั้นบ่เกิดแท้ แบบนั้นเนี่ยบ่เกิดแท้พี่น้องเอ้ย เอ้ย ได้ซ้ำหลายอยู่ดอก เอาเจอกันใหม่คลิปหน้าเด้อพี่น้องเด้อ นี่ แถวบ้านพ่อใหญ่การเป็นตอนนี้สถานการณ์น้ำ สถานการณ์ฝน สถานการณ์เข้านาทำนาเป็นแบบนี้เนาะครับเนาะ เออ จังใดก็คอมเมนต์มาเว้ากัน หม่องใดมีน้ำขังแบบคือกันบ่ เน่าบ่ หาข้าวปลูกไว้เด้อถ้าเน่า เดี๋ยวพ่อใหญ่การจะพาแวะไปเบิ่งนาปากทางว่าเป็นจังใด เป่งน้ำไว้เนาะ กลับจากนาโคกแวะมาเบิ่งนาปากทาง เมื่อวานนี่ขาวเอิกเมิกในไฮ่ติดทางนี่ พ่อใหญ่การหว่านข้าวเหนียว เออ แต่ว่าเบิ่งสภาพแล้วมื้อนี้นี่ ตอนสวยๆมานี่ มื้อเช้ายังขาวเอิกเมิกอยู่ น้ำหลาย แต่ว่าถือว่ามันเป่งเร็วอยู่ดอกนี่ เป่งลงเร็วอยู่ บกเร็วอยู่ พ่อใหญ่การเฮ็ดไว้เมื่อวาน เบิ่งติล่ะ เออ เฮ็ดใหม่พี่น้อง เฮ็ดหม่องท่อนี่ หม่องท่อเก่านี่ล่ะ เฮ็ดใหม่ เฮ็ดหม่องนี่ล่ะ เฮ็ดคือเฮ็ดให้มันแล้วไปเลยนั่นนะ เพราะว่า ปีกายนี่เป่งมาทางพี้ แต่ว่าพ่อลุงเพิ่นตันน้ำไว้ บัดนี้มันเลยไหลย้อนมา ก็เลยปิดน้ำไว้ ปิดน้ำไว้ ก็ให้มันไหลทางพี้ทางเดียวเลย แล้วก็ปีกายเฮ็ดออกทาง มันไหลไปหาเพิ่น มันลำบากเพิ่น มันจะเป็นอันนี้กันเนาะ เบิ่งกันบ่ดี มันดูบ่ดี น้ำก็ไหลนำทาง ก็เลยเฮ็ดลงฮ่องเจ้าของพี้ละสบาย เฮ็ดให้มันแล้วไปเลย ก็จะตันไว้เด้อบัดนี้ ก็จะตันไว้ ถือว่าเป็นท่อน้ำทิ้งไปเลยนั่นน่ะ ตันไว้ ปีหน้าก็สบายละ เวลาน้ำท่วม เวลาเฮาหว่านข้าว เวลาจะเป่งน้ำ หรือว่าจะเกี่ยวข้าว เฮาก็เป่งลง เป่งออกเลย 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 หรือว่าจะใส่ท่อน้ำล้นเทิงๆ อีกท่อหนึ่งก็ได้ ใส่สองท่อซ้อนกันได้บ่ ท่อยาวมากับท่อสั้นจังซี่นั่นนะ ให้มันอยู่เทิงๆ นำ ให้มันเป็นท่อระบายน้ำล้นนำเนี่ยนะ นี่ ก็ถือว่าโอเคเด้อ โอ้ เบิ่งแล้วก็เป็นตาชื่นใจอยู่ดอกแบบนี้ บกอยู่ ข้าวเกิดอยู่ดอกพี่น้อง แต่ว่ามันก็ยังว่าหั่นละ เดี๋ยวต้อง สวยๆ มาก็ต้องเอา หาแนวมาเคลียร์น้ำ หรือว่าเอาองมาไห เอาไหมากิ่งเนาะ ลากไหลากองแล้วตอนนี้ ลากไหลากองละ ให้น้ำมันบก โอ้ ยากปีนี้เฮ็ดนา แต่ว่าทางใต้นี่โอเคอยู่นี่ ทางใต้นี่พอดีเลยพี่น้อง ตันน้ำไว้ได้เลยนี่ นี่น้ำใส่ส่ำนี่นี่พอดีนี่ น้ำใส่ส่ำนี่นี่พอดี หญ้าก็บ่เกิดบัดนี้ งามพร้อมเด้ปีนี้นี่ เบิ่งติล่ะนี่ งาม พ่อใหญ่กานี่หนักอยู่นี่ หม่องข้าวเหนียวนี่ละมันหนักอยู่ แต่ว่าก็ยังบ่แน่นอนนี่ มันถือว่ายังบ่ผ่านนี่พี่น้อง ถ้าข้าวเกิดแบบนี้นะ มันก็ยังไคแล้วล่ะ ถ้าข้าวเกิดส่ำนี่ยังไคแล้วล่ะ แต่ว่าข้าวยังบ่ทันเกิดนี่ มันก็ยัง 50 50 อยู่หั่นล่ะ จะได้หว่านใหม่หรือว่าบ่ได้หว่านก็รอเบิ่ง นี่ไฮ่นี่ก็ยังบ่ทันบกเบิดเลย เหลือทางกลาง ก็ต้องมาเคลียร์คือกันนี่นะ ส่ำนี่นี่เคลียร์นี่เบิดมื้อเด้พี่น้องนี่ เคลียร์ฮ่องน้ำ เอาน้ำออกนั่น เบิดมื้อเด้นี่ ไล่เคลียร์ไปทีละหน่อยละหน่อยละหน่อย ไล่เคลียร์ไป ข้าวก็กำลังจะแทงหน่อแทงอันนี้คือกัน หว่านมื้อเดียวกันกับเขาเจ้าดอนาโคก แต่ว่ามันก็สามารถเป่งน้ำออกเบิดได้อยู่ แต่ว่าต้องใช้เวลาจักหน่อย ใช้เวลาเคลียร์เอา น้ำหนองสาก็กำลังจะเต็มเบิ่งติล่ะนี่ ผักตบยอขึ้นมาเบิดล่ะ น้ำหนองสา ตกโพดตกโพเนาะ ตกตั้งแต่ 3 ทุ่มฮอด 7 โมงเช้า 8 โมงเช้า มันสิเหลือบ่ ก็ท่วมเบิดละ บ่ว่าของไผละ บ่แม่นของเจ้าของผู้เดียวพี่น้อง ในชุมชนบ้านพ่อใหญ่กานต์ก็ซุ่มหว่าน 4-5 มื้อย้อนหลัง หรือว่า 2-3 มื้อย้อนหลังนี่ท่วมเบิดคือกัน เกิดบ่เกิดก็ขึ้นอยู่กับว่าเจ้าของจะเป่งน้ำทันบ่ทันนั่นล่ะ เนาะ บ่ทันก็เอาหาข้าวปลูกไปหว่านใหม่ บ่ยากดอกเฮ็ดนานั่น นาหว่านดอก หว่านมื้อเดียวก็แล้ว ปั่นใหม่ หรือว่าจะแซ่ข้าวปลูกมาหว่านเลยก็ได้นี่นี่ แบบนี้ หว่านเพิ่นเอิ้นว่าหว่านตม มันเกิดอยู่เด้พี่น้อง เกิดอยู่ หว่านห่างๆ จักหน่อยนี่ จะหว่านตมไปเลยก็ได้ แต่ว่าต้องดินต้องแฉะตลอดเลย จนกว่ามันจะเกิดบัดนี้ 7 มื้อคือกัน มันต้องเป็นขี้ตมเด้ ถ้าน้ำบกก่อนแห้งก่อน ฮากตายเลย อ่ะ โชคดีมีชัยพี่น้อง คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ